하시는 것들 시스템 차 파트 감기 필밸브 고정으로 물이 제대로 차지 않는 거 필밸브 교체하 있습니다. 이제 물이 정상적으로 많이 나오고 있습니다. 여기에 플래시 밸브로 이렇게 물이 많이 들어가야 됩니다. 그래서 변기통에 물이 찹니다. 변기통에 물이 차는 것입니다. 이제 그래서 정상적으로 끼웠습니다. 네, 잘 멈추고 잘 됩니다. 변기통 물 정상적으로 차고요. 물이 잘 들어갑니다. 잘 들어갑니다. 플래시 관으로 물이 많이 들어가고 있습니다. 정상적으로 잘 작동되고요. 물도 잘 차고 있습니다. 물이 잘 차고 있습니다. 네, 제한은 쭉 잘 작동됩니다.